昆蟲係地球項數量盡多个生物族群。佢兜滿哪就係，𫣆總係分佢兜靚靚个身影閃著。臺灣昆蟲王國裡肚个生物盡多盡多，𫣆這兜尚無麼个了解。佢兜過等仰仔秘密生活？就分𫣆共下出發，尋出囥在𫣆身邊个昆蟲。昆蟲囥人尋。田坵、圳溝和水肚，有當多細生命在水肚生活。裡肚有當厲害个覓水高手。你看，你看，水項有跍个事物走出來。毋係恅著佢分水浸著，該就搞差了。其實，佢係蟲仔世界裡肚个潛水員，水龜仔。佢係走出來換氣，say hello。水龜仔無像其他水生昆蟲有氣管衰，故所佢愛走出來換氣。換氣過後，就做得過覓加幾下十分鐘哦。水龜仔做得泅當遽，像梭仔个身體，當像一條做得走當遽个潛水艦。水龜仔覓水个秘密就囥在佢个翼底下。佢會摎泡囥到翼底下，透過肚屎个氣孔，摎身體裡肚个二氧化碳排到泡肚。還過，在泡肚得著身體需要个氧氣。愛到泡肚个氧氣毋罅仔，水龜仔正會走出來水面項。再過換新个空氣在泡肚，係毋係就像人類揹等氧氣筒覓水共樣？水龜仔有看起來扁扁又當窄个後腳，頂高有當多幼幼个毛。佢做得在水肚泅到當遽，就係靠這看起來當像船耙仔樣个後腳。佢還有大大个複眼，做得在水肚看到當清楚。短短煞當敏感个脣，只愛水肚有一息仔無共樣个味緒，佢黏時就會發現。過加上佢有當利个大牙，難怪人講水龜仔係水肚个殺手。水龜仔食等香噴噴个大餐，閃著其他个水龜仔。佢當大方摎大家分享哦。發病抑係較弱个生物，佢會食到淨淨，在大自然係當重要个清潔隊員哦。昆蟲个生命力當強。下二擺經過田坵、圳溝仔這兜地方个時節，記得愛跍下來好好看一下，水項係毋係有跍仔个事物走出來換氣？佢毋係黃賊，佢係水龜仔。